బోర్న్ మదర్స్ కంగారు పడే విషయం ఏంటంటే, బేబీ తుమ్ముతుందనంగానే కంగారు పడిపోయి జలుబొచ్చేసింది మేడం అని తీసుకొస్తున్నారు. నిజంగా బేబీ తుమ్మితే జలుబొచ్చిందా లేదా? దాని గురించి తెలుసుకుందాం. యాక్చువల్లీ పెద్దవాళ్ళలో ఏమవుతుందంటే, మనకి ముక్కు ద్వారా, నోటి ద్వారా బ్రీతింగ్ తీసుకుంటాం. బట్ పిల్లల్లో నేజల్ బ్రీతింగ్ అనేది ఎక్కువగా ఉంటుంది. సో, వాళ్ళకేమన్నా మ్యూకస్ కానీ, డస్ట్ కానీ అడ్డుగా ఉంటే గనక స్నీజింగ్ మెకానిజం ద్వారా దాన్ని బయటకు తీస్తారు. ఒకవేళ అది వచ్చే ప్రాసెస్‌లో ఎక్కువగా తుమ్మితే గనక కంగారు పడొద్దు. అలాంటి టైంలో జస్ట్ మీరు యూజ్ చేయాల్సింది సెలైన్ నేసల్ డ్రాప్స్ అనేవి యూజ్ చేయండి. ఆర్ ఎల్స్ మన మ్యూకస్ సక్కర్ ఉంటుంది కదా! దాంతో ఏమైనా డస్ట్ పార్టికల్స్ ఉన్నాయో లేదో చెక్ చేయండి. అంతే తప్ప స్నీజింగ్ చేయడం వల్ల పిల్లలకి జలుబొచ్చిందని చెప్పి కంగారు పడొద్దు. ఇదొక మిత్ మాత్రమే. థాంక్ యూ.